ผู้นำพาสร้างพระขึ้นมาในพระพุทธศาสนา ในมื้อนี้ เวลาเที่ยง 2 นาทีได้หนึ่งองค์ เดี๋ยวพวกเฮาสิได้ไปบำเพ็ญต่อเนาะ บัดนี้เนาะ อันนี้ก็อนุโมทนากับอุปัชฌาย์อาจารย์สวด ครูบาอาจารย์ทุกองค์ที่มานั่งรับรองเป็นคณะสงฆ์ให้สำเร็จลุล่วงไปโดยดี สำเร็จลุล่วงไปโดยดี ก็ขอให้ผู้ได้อุปสมบทแล้ว ตั้งใจเฮ็ดนำทำตามคำสอนของพระพุทธเจ้า สิได้มีความสุข คันบ่เฮ็ดนำก็บ่สุขแล้ว หนทางแบบแปลน หนทางที่เพิ่นวางกฎกติกาไว้ดีแล้ว ถ้าเฮาประพฤติปฏิบัติตามนี่ โอ้ จะเป็นสำบายแฮงเลย หลวงพ่อเอิงเอ้ย คือครูบาอาจารย์เพิ่นอยู่เนี่ยนะ ครูบาอาจารย์เพิ่นอยู่บ้านก็สำบายดี หลวงพ่ออุปัชฌาย์เพิ่นบวชแต่เป็นน้อยๆ บวชแต่เป็นน้อยๆ เพิ่นสำบาย เดินนำทางคำสอนของพระพุทธเจ้าสำบายแฮง ทางโลกก็เดินมาแล้ว หลายแล้วเนาะ พระเจ้าเองเฮา ว่ามาเดินเส้นทางของพระพุทธเจ้า หนทางพระเจ้าหน้ามันซาวไปดีแล้ว สนุกเดินสำบายเลยนะ แต่ว่าถ้าเดินออกนอกทางก็ตำตอเหยียบน้ำเลยนะ ก็ขอให้เดินอยู่ในหนทางที่ถูกต้องเนาะ หลวงปู่เองเฮา อันครูบาอาจารย์เฮาทุกรูปทุกองค์คือกันล่ะ ก็ขอให้ตั้งใจทำงานให้พระพุทธศาสนาให้ดีที่สุด เท่าที่จะดีได้ เท่าที่จะทำได้ ก็ให้ตั้งใจทำประโยชน์ตน ประโยชน์ของพระศาสนาพร้อมๆ กันไป คู่กันไป ถ้ามีประโยชน์ตนสำเร็จ ประโยชน์ของพุทธศาสนาก็สำเร็จ ประโยชน์นำทางพระพุทธพระธรรมพระสงฆ์ก็สำเร็จ ก็เฮาก็ตั้งใจอยู่ทำประโยชน์เฮาเองนี่ล่ะ ว่ามื้อหนึ่งแล้ว ถ้าเฮาได้พบกับความสุข ความสงบ ความร่มเย็นทางจิตใจ ก็จะเข้าใจธรรมชาติเนาะ เข้าใจสถานการณ์ของร่างกาย ของจิตใจ ของความคิดเจ้าของ เมื่อเข้าใจธรรมชาติของร่างกาย ของจิตใจแล้วก็ แนวใดมันผิด แนวใดมันถูก แนวใดมันสุข แนวใดมันทุกข์ แนวใดเป็นคุณ แนวใดเป็นโทษ ต่อจิตใจของเฮานี่แหละ แนวใดเป็นเหตุปัจจัยของปัญหาและความทุกข์ เฮากะละเว้นเหตุปัจจัยอันนั้น อันนี้มันเป็นเหตุปัจจัยของความสงบร่มเย็น เฮากะเฮ็ดนำทำตามคำสอนพระพุทธเจ้าอยู่แล้ว แล้วกะสร้างเหตุสร้างปัจจัยอันนั้น เฮากะเดินไปสู่ทางความสงบร่มเย็น เฮากะเฮ็ดเอานี่ล่ะ ถ้าเฮาบ่เฮ็ดเอามันก็บ่เกิดเด้ ถ้าเฮ็ดเอามันก็เกิด ก็คิดเอานี่ล่ะ พิจารณาเอานี่ล่ะ คิดเอาพิจารณาเอาแล้วก็ทำเอานี่ล่ะ ทำเอาแล้วก็เว้าเอานี่ล่ะเนาะ เว้าเขาฮักก็ได้ เว้าให้เขาซังก็ได้ เว้าให้เขาผิดกันเถียงกันก็ได้ เว้าให้เขาควักเงินถวายก็ได้ เว้าให้เขาตีหัวก็ได้ ผู้อื่นนี่ มันแล้วแต่เฮาใช้มันเป็นเท่านั้นล่ะ วาจาเฮามันดีอยู่แล้ว แต่ว่าใช้ให้มันดีเด้ มันจั่งดี ใช้บ่ดีเขาตีหัวเฮาก็ได้นะ เว้าผิดคำเดียวเขาตีหัวก็ได้ เว้าเขาฮักก็ได้ เว้าเขาซังก็ได้ แต่ทั้งหมดนี้ก็มาจากใจเลย ผู้อื่นเฮา มาจากใจของเฮาล่ะ ถ้าใจดีแล้ว คำเว้ามันก็ดีแหละเนาะ การกระทำมันก็ดี โอ้ย จิตใจมีความฮักความเมตตา เฮ็ดหยังกะ เอ้ย บ่ให้เดือดร้อนผู้อื่น บ่ให้เดือดร้อนเจ้าของนี่ล่ะ สิเว้าหยังกะ เอ้ย บ่ให้เดือดร้อนผู้อื่น บ่ให้เดือดร้อนเจ้าของนี่ล่ะ คิดหยังกะ เอ้ย บ่ให้มันฮ้อนจิตฮ้อนใจ ให้มันเย็นจิตเย็นใจเจ้าของนี่ล่ะ ก็แม่นเท่าละ หนทางเดิน อีกบ่กี่ปีไปไผไปมันตั๊ว มีไผอยู่ค้ำฟ้าจักคนแล้วเนาะ หลวงปู่อื่นก็ 58 แล้ว หลวงพ่อพงษ์เฮาเท่าไหร่ 39 39 อาจารย์เดียเท่าไหร่ เกิด 22 เกิด 22 ลืมนับ ลืมฮอดอายุเจ้าของ หลวงพ่อบุญเฮาเท่าไหร่ 60 57 57 โอ้ ผมก็ 50 โอ้ ผมก็ 65 เคิ่ง นึกว่า 50 65 เคิ่ง 65 ครึ่งกว่าๆ จักมื้อเลยวะ 65 ปี 6 เดือนกับ 10 กว่ามื้อนี่ล่ะ มีเท่านี้ล่ะ มาเยี่ยมมายามอุปัชฌาย์ ก็ขอบบุญขอบคุณ อนุโมทนาบุญคุณคณะสงฆ์ อนุโมทนาบุญคุณอาจารย์สวดทั้งสอง อุปัชฌาย์ ผู้ผลิตพระให้เกิดขึ้นมาในพุทธศาสนามื้อนี้หนึ่งองค์ ขออนุโมทนา มีเท่านี้ล่ะ สาธุ สา